สวัสดีครับพี่น้อง สวัสดีพี่น้องชาวยูทูบครับ พบกับช่องอนุลุ่มน้ำโขงในวันที่ 1 นะครับ เดือนมิถุนายน พ.ศ. 2568 นะครับ มื้อนี้ก็มาคุยกับพี่น้อง มาเว้าจาภาษาชาวบ้านกับพี่น้อง คือเก่าคือเดิมเนาะครับพี่น้องเนาะ พ้อกันในวันหยุดครับผม หลังจากเมื่อวานนี้อนุลุ่มน้ำโขงก็ได้ลาพักผ่อนหนึ่งวันครับพี่น้อง โอ้ มันบ่ไหว ร่างกายก็ได้เนาะ ร่างกายก็ต้องการความพักผ่อนคือกันเนาะครับพี่น้องเนาะ เมื่อวานนี้ก็หลังจากพักผ่อนก็เลยออกไปเล่นชายทะเลเนาะครับ ออกไปเล่นชายทะเลก็ไปเก็บภาพบรรยากาศสวยงามของทะเลมาฝากพี่ต้อนน้องเนาะ ก็ทำให้เฮาได้พักผ่อนนะครับ เฮ็ดให้ใจเฮาได้สดชื่นขึ้นมาเนาะ หลังจากที่ทำงานมาหลายมื้อหลายเว็นเนาะครับ ก็เลยถือโอกาสได้พักผ่อนครับพี่น้อง มื้อนี้อนุลุ่มน้ำโขงก็จะมาเว้าจาภาษาชาวบ้าน การดำรงชีวิต การใช้ชีวิตเฮานี่แหละเนาะครับ บางเทื่อเฮาทำอิหยังหลายๆ เกินไป มันก็เฮ็ดให้เฮาเครียดคือกันเนาะครับพี่น้อง บ่ว่าสิเป็นทำงาน บ่ว่าสิเป็นทำอะไรก็แล้วแต่ แต่ว่าเฮาก็ต้องบำบัดความเครียดนะครับ บำบัดความเครียดของใจเฮานี่ล่ะเนาะ ใจเฮา เฮารู้ดีที่สุดนะครับพี่น้อง ว่าเฮาสิเฮ็ดจั่งใด จั่งสิให้มันหายเครียดเนาะครับ เครียดเพราะอะไรเนาะครับ มันเป็นเรื่องปกตินะครับ ของใจคนเฮาเนาะครับ เพราะว่าคนเฮามันเป็นสัตว์ประเสริฐครับพี่น้อง สัตว์ประเสริฐก็จำเป็นนะครับ บ่ได้หากินอย่างเดียวนะครับ ก็หาเก็บหาออมเพื่ออนาคตนำนะครับ มันเป็นเรื่องปกติเนาะครับ แต่ว่าสัตว์อย่างอื่นเขาก็มีแต่หากิน อิ่มท้องเขาแล้วเขาก็พัก มื้อหน้าหาใหม่เนาะครับ แต่ว่าคนเฮาบ่แม่นจั่งซั้นเนาะครับพี่น้อง คนเฮาจำเป็นต้องได้หาเก็บหาออมไว้พร้อม หาเพื่อคนรอบข้างนำ หาเพื่อตัวเจ้าของพร้อมเนาะครับพี่น้องเนาะ อนุลุ่มน้ำโขงก็เลยมาคิดว่าร่างกาย ถ้าร่างกายมันบ่แข็งแรงนะครับ ถ้าเฮาเฮ็ดตัวเครียดเกินไป ร่างกายก็สิทรุดโทรมไปนำ เพราะฉะนั้นเฮ็ดให้ใจเฮามีความสุข เฮ็ดให้ใจเฮาผ่อนคลาย เฮ็ดให้ใจเฮามีเหตุมีผลในวันข้างหน้า ในอนาคตข้างหน้า เฮาก็สิบ่ลำบากเนาะครับพี่น้องเนาะ เพราะฉะนั้นก็ฝากพี่น้องดูใจเฮาให้ดีที่สุดเนาะ อย่าไปดูใจคนอื่น อย่าไปดูเรื่องของคนอื่นนะครับ ดูใจเฮานี่ล่ะ เวลาพักผ่อนเฮาก็สิมีกำลังใจเนาะครับเนาะ สู้งานต่อไปในวันข้างหน้า มันเป็นเรื่องปกติ อนุลุ่มน้ำโขงก็ฝากคลิปนี้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตาม อนุลุ่มน้ำโขงก็สิเฮ็ดคลิปมาให้พี่น้องเฮาได้ชมได้ฟังต่อไปครับ หวัดดีครับผม